Guys, welcome back to my channel, Shiva the Explorer. ఇప్పుడు నేనైతే వైజాగ్ హార్బర్లో అయితే ఉన్నాను. వైజాగ్ హార్బర్లో ఇక్కడ బోటింగ్ అయితే ఎక్కడ అండ్ కాస్ట్ వచ్చేసి 200 రూపీస్ పర్ హెడ్. అండ్ ఇప్పుడు మనం బోట్ రైడ్ ఎక్కిన తర్వాత ఎలా ఉంటుందో చూద్దాం. గైస్ ఇక్కడైతే ఏపీ టూరిజం వాళ్ళు మెయింటైన్ చేస్తారు ఈ బోట్స్ అండ్ కాస్ట్ వచ్చేసి 200 రూపీస్. అండ్ ఇప్పుడైతే మనం బోట్ ఎక్కేద్దాం. అండ్ ఎక్కేటప్పుడు కొంచెం కేర్ఫుల్గా ఎక్కండి ఫ్రెండ్స్. ఇది ల్యాడర్ ఉంది కదా, జారిపోవచ్చు ఎప్పుడైనా, కొంచెం కేర్ఫుల్గా ఎక్కండి. ఎస్, ఫైనలీ వీఆర్ ఆన్ ద బోట్. ఎలా ఎక్కొచ్చా గైస్ నియర్లీ ఒక ట్రిప్కి వచ్చేసి 6 to 8 మెంబర్స్ అయితే ఉంటారు, ఎక్స్క్లూడింగ్ డ్రైవర్ అండ్ అసిస్టెంట్. నార్మల్గా అయితే 2 ఉంటారు ఫర్ సేఫ్టీ పర్పస్. అండ్ గ్రూప్కి అయితే 6 to 8 మెంబర్స్ అయితే ఉన్నారు. లెట్స్ సీ. జాకెట్ గైస్ జాకెట్ లేకపోతే మీరైతే బోట్ ఎక్కవద్దు. కంపల్సరీగా జాకెట్ అడగండి. ఇన్కేస్ ఇవ్వకపోతే మాత్రం మ్యాక్సిమం ఇస్తారు. ఇన్కేస్ ఇవ్వకపోతే జాకెట్ అడగండి. బికాస్ జాకెట్ లేకుండా రైడ్కి లేదంటే బోటింగ్ అంత సేఫ్ కాదు. వీడియో తీయాలి కదా, వీడియో ఏంటంటే నేను ఇంటికి పోవాలి, ఇంటికి పోతే పర్ఫెక్ట్ బోట్ అయితే స్టార్ట్ అయింది. నాకైతే ఫుల్ ఎక్సైట్మెంట్గా ఉంది.
నేను బోట్ షికార్కి వెళ్ళి వచ్చాను. బోట్ షికార్ అయితే బాగుంది అండ్ కాస్ట్ వచ్చేసి 200 రూపీస్ పర్ హెడ్ అండ్ అట్లీస్ట్ ఒక 20 మినిట్స్ అయినా రైడ్ అయితే చేస్తారు లోపల. అండ్ మీరు కూడా వైజాగ్ వస్తే కనుక ట్రై చేయండి. గైస్ చూసారు కదా, బోట్ రైడింగ్ నాకైతే నచ్చింది అండ్ వైజాగ్లో ఎవరైనా ఉంటే కనుక ఒకసారి ట్రై చేయండి. అండ్ ఇప్పుడైతే మనం బోట్ని ఎక్స్ప్లోర్ చేద్దాం. బోట్ లోపల ఏముంది, లేకపోతే రూమ్స్లా ఏమైనా ఉన్నాయా, లేదంటే వాళ్ళు సీలోకి వెళ్ళిన తర్వాత ఫిషెస్ అన్ని ఎక్కడ స్టోర్ చేస్తారు, వాళ్ళకి లివింగ్ రూమ్ లాంటిది ఏమైనా ఉంటుందా, లేదంటే రెస్ట్ రూమ్స్ లాంటివి ఏమైనా ఉంటాయా లేదో ఒకసారి చూద్దాం పదండి. గైస్ ఈ బోట్ ఇప్పుడే వచ్చింది సీలో నుంచి అండ్ ఈ బోట్ ఏంటి అంటే త్వరగా వచ్చేసిందంట. ఎందుకంటే సీలో అదే వర్షాలు పడుతున్నాయి కదా, దానివల్ల కొంచెం ఎయిర్ ఎక్కువ ఉండడం వల్ల రివర్స్ అయితే వచ్చేసారు. గైస్ బోట్ని అయితే ఇలా రివర్స్ పొజిషన్లో పెట్టి హార్బర్లో అయితే పార్క్ చేస్తారు అండ్ పార్క్ చేసినవి కదలకుండా ఉండడానికి ఇలా రోప్స్తో ఇక్కడ యాంకర్కి అయితే టై చేస్తారు. ఇప్పుడైతే మనం బోట్ ఎక్కడానికి రెడీగా ఉన్నాం. వెళ్ళొచ్చా? గైస్ ఇప్పుడైతే మనం బోట్లో ఉన్నాం. బోట్ ఇప్పుడే వచ్చింది కదా, వీళ్ళని అడిగితే వీళ్ళు ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఏంటి అంటే ఇక్కడ అండర్ గ్రౌండ్లో బాక్స్ ఉంది కదా, ఈ అండర్ గ్రౌండ్లోనే ఫిషెస్ అయితే స్టోర్ చేస్తారంట. అండ్ ఈ స్టోర్ చేయడానికి ఫిషెస్కి ఐస్ ఉండాలి కదా, ఇది ఐస్ మాత్రం వెళ్ళేటప్పుడే తీసుకొని వెళ్ళిపోతారంట. నియర్లీ కాస్ట్ వచ్చేసి 35,000 వరకు ఉండొచ్చు అన్నారు ఐస్. మీరు ముందు వీడియోలో ఐస్ని ఈ బాక్సెస్లో ఎలా ఎక్కిస్తారో చూడండి, చూడకపోతే. అండ్ ఈ స్టోరేజ్లోనే ఫిషెస్ అయితే ఉంచుతారనమాట మొత్తం. వావ్ గైస్ చూసారా, ఇక్కడ ఆనియన్స్ అండ్ వాటర్ బాటిల్ కూడా చిన్న నెట్లో టై చేసి కట్టుకున్నారు. అండ్ ఇది వచ్చేసి కిచెన్ అంట. ఈ కిచెన్లో ఓన్లీ 1 కుక్ అయితే ఉంటారు టోటల్ బోట్ మొత్తానికి. అండ్ ఈ కుక్ ఒక్కలే అయిన మొత్తం ఎంతమంది ఉంటారో వాళ్ళందరికీ కుక్ చేస్తారంట. అండ్ ఇక్కడ స్టవ్ కూడా ఉంది, వెజల్స్ ఉన్నాయి. అండ్ ఈ స్టవ్ కదలకుండా ఉండడానికి ఆ స్టవ్ చుట్టుపక్కల స్టాండ్ కూడా ఉంది. సీ లోపల వేవ్స్ ఉండడం వల్ల మూవ్ అవుతూ ఉంటాయి కదా, దానివల్ల. అండ్ ఇప్పుడైతే నెక్స్ట్ వాళ్ళ రూమ్స్కి వెళ్దాం. గైస్ ఇప్పుడైతే మనం వాళ్ళ బెడ్రూమ్కి వెళ్దాం. బోట్లో బెడ్రూమ్ అనమాట. అండ్ వీళ్ళు రెస్ట్ తీసుకోవడానికి వాళ్ళ రూమ్ అయితే ఇలా ఉంది, క్యాబిన్ టైప్. మన ట్రైన్లో ఉంటాయి కదా, సేమ్ అలానే ఉన్నాయన్నమాట. లెఫ్ట్, రైట్ అండ్ మిడిల్లో ఒకళ్ళు పడుకోవచ్చు. పైన 3 మెంబర్స్, కింద ఒక 4 మెంబర్స్ వరకు సరిపోవచ్చు అడ్జస్ట్ అయితే. లైక్ నియర్లీ 6 to 7 మెంబర్స్ అయితే రెస్ట్ తీసుకోవచ్చు. బాగుంది కదా కిచెన్ అండ్ బెడ్రూమ్. అయితే నెక్స్ట్ వచ్చేసి లివింగ్ రూమ్కి వెళ్దాం. లివింగ్ రూమ్లో ఏముందో చూద్దాం. లివింగ్ రూమ్లో డ్రైవర్ క్యాబిన్ ఉంది, ది కెప్టెన్ ఆఫ్ ది బోట్ అనమాట. ఇక్కడి నుంచే బోట్ని మన సైలర్ సీలోకి అయితే తీసుకొని వెళ్ళడం జరుగుతుంది. అండ్ వీళ్ళకి ఇక్కడ జీపీఎస్ సిస్టమ్ కూడా ఉంటుందంట గైస్. అండ్ జీపీఎస్ సిస్టమ్ అండ్ వెదర్ రిపోర్ట్ కూడా వీళ్ళకి అప్డేట్గా ఉంటుందంట. రిపోర్ట్ ఎలా ఉంది అన్నది ఏంటి అనేది. అండ్ వీళ్ళకి వాకీ టాకీస్ కూడా ఉంటాయి. ఎవరైనా హెల్ప్ కావాలి అన్నా, వీళ్ళు హెల్ప్ ఎవరికైనా చేయాలి అనుకున్నా సరే వీళ్ళు వాకీ టాకీస్ ద్వారా కనెక్ట్ అయితే అవుతారు. అండ్ ఇదైతే బాల్కనీ అనుకోవచ్చు, మరి ఇంకా ఓపెన్ ప్లేస్ ఉంది కాబట్టి ఇదే బాల్కనీ. అండ్ ఈయన నించున్నారు కదా, ఈయన కింద మోటార్ అయితే ఉంటుందంట, బోట్ మోటార్. అండ్ ఓవరాల్ వ్యూ అయితే ఇది ఫ్రెండ్స్. ఈ వ్యూ వచ్చేసి మన బాల్కనీ నుంచి క్యాబిన్కి, అంటే స్టార్టింగ్ ఆఫ్ ద బోట్ అనమాట. ఓకే, మీ పేరు? రాము. మీ పేరు అన్యా? ఇద్దరు పేరు రామే. ఓకే. వెదర్ కండిషన్స్ వల్ల వీలైతే బ్యాక్ అయితే వచ్చేసారు కదా, సో దానివల్ల వీలైతే బ్యాక్ టు హోమ్. సో వీళ్ళు బోట్కున్న విండోస్ అన్నీ క్లోజ్ చేసేస్తున్నారు. గైస్ ఈ బోట్లోకి మొత్తం నియర్లీ, ఇది పెద్ద బోటో చిన్న బోటో నాకు అంత ఐడియా రావట్లేదు. దీనికన్నా పెద్దగా ఉండొచ్చు లేదా చిన్నవి కూడా ఉండొచ్చు. బేసిక్గా ఆన్ యావరేజ్ 2000 లీటర్స్ టు 5000 లీటర్స్ అయితే డీజిల్ అయితే వీళ్ళు క్యారీ చేస్తారంట. కానీ చాలా జాగ్రత్తగా అయితే చేయాల్సి ఉంటుంది, చాలా కష్టంగా ఉంటుంది కూడా ఫిషింగ్. అండ్ ఇది చూసారా, ఇది యాంకర్ గైస్. అలాగే ఈ బోట్స్కి నెంబర్ ప్లేట్ కూడా ఉంటాయి. మనకి బయట వెహికల్స్కి ఎలా నెంబర్ ప్లేట్స్ ఉంటాయి, అండ్ వీటికి కూడా, ఈ బోట్స్కి కూడా నెంబర్ ప్లేట్స్ అయితే ఉంటాయి. ఇది గైస్ క్విక్ ఓవర్ వ్యూ. ఇది క్యాప్టెన్స్ క్యాబిన్ అండ్ అది లివింగ్ రూమ్ కమ్ బెడ్రూమ్.
కొంచెం ముందుకెళ్తే గోయింగ్ ఫార్వర్డ్ కిచెన్ అండ్ అక్కడ ప్లేస్ ఉంది కదా, ఆ ప్లేస్ దగ్గర ఒక మోటార్లా ఉంది చూసారా. ఆ మోటార్ దగ్గర రోప్స్తో వీళ్ళు నెట్ని లాగుతారనమాట. ఫిషెస్ అయిపోయిన తర్వాత నెట్ని లాగి అండ్ ఈ ఫిషెస్ని ఈ ప్లేస్లో డ్రాఫ్ట్ చేసి అండ్ ఈ స్టోరేజ్ బాక్సెస్లో అయితే పెట్టడం జరుగుతుంది. అండ్ ఫైనల్గా ఇదైతే బోట్ టూర్ గైస్, మీ అందరికీ నచ్చింది అనుకుంటున్నాను గైస్. అలాగే ఇక్కడ మన హార్బర్లో ఇంపోర్టెడ్ ప్రొడక్ట్స్ అయితే ఉన్నాయి. ఇవైతే వేరే స్టేట్ నుంచి వస్తాయి, వేరే కంట్రీ నుంచి కాదంట. అండ్ ఒకసారి ఇవి మీరు కొనుక్కోవాలంటే చూసి కొనుక్కోండి. మేబీ ఒరిజినల్లో కాదు, నాకు తెలీదు. ఇన్కేస్ ఒరిజినల్ అయితే కొంచెం నెగోషియేట్ చేసి తీసుకోండి. అండ్ గైస్ థ్యాంక్ యూ సో మచ్. లాస్ట్ వీడియోకి చాలా మంచి రెస్పాన్స్ వచ్చింది అండ్ ఈ వీడియో కూడా వస్తుంది అనుకుంటున్నా. గైస్ మీకు వీడియో కనుక నచ్చితే కనుక ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండ్ సీ యూ ఆన్ ద నెక్స్ట్ వ్లాగ్.